จับจุดอุณาโลมเป็นหรือยัง กลุ่มนั้นบ่ เป็นเบิดทุกองค์แล้วบ่ ผู้นี้ ผู้พยักหน้าเป็นแล้ว ทางหลังเด้ แต่สอง นั่นเด้ เป็น อีกผู้หนึ่งเด้ บ่ทันมา หรือแม่นบ่วะ ฮะ โอ้ พี่ ช่างคิด เป็นอยู่เนาะ ให้อยู่กับอันนั้นแหละ ดูแลกันนะ เอาใจใส่กันเด้อ นั่นแหละ ให้อยู่จุดเดียว บ่ต้องไปหาจุดอื่นดอก อยู่จุดเดียว เพ่งอยู่ในหั้นแหละ เป็นเครื่องอยู่ของความคิดของเฮาเอง บ่ให้คิดถึงบ้าน คิดถึงคนที่ฮัก คิดถึงสัตว์เลี้ยง คิดถึงเรื่องนั้นเรื่องนี้ เอามันเต็มที่โลด เต็มที่อยู่ในนี่แหละ แล้วก็ในการแสดงธรรมต่างๆ หรือที่พวกเฮาให้เฮ็ดกระดาษออกจากผ้า หรือเฮ็ดสิ่งของออกจากผ้า มื้อนี้หลวงพ่อให้เฮ็ดเอง แล้วก็หลายๆ อย่างที่แนะนำ เมื่อเฮาแชร์ออกไปเป็นตัวอย่าง เป็นเครื่องเล่น เวลาเขาแสดงความคิดเห็น บ่ต้องไปโต้แย้ง บ่ต้องไปเถียง เข้าใจบ่ล่ะ บ่ต้องไปเอาความรู้สึกส่วนตัวออกมาแสดงกับไผทั้งสิ้น คนที่บ่เป็นเอง บ่สัมผัส บ่รู้สึก บ่เฮ็ดด้วยตนเองนะ เขาบ่ฮู้จักดอก เขาก็แสดงความเห็นของเขา คนที่สั่งสมแต่สิ่งที่บ่ดี เรียกว่าสั่งสมสิ่งที่เป็นอกุศล เขาก็แสดงความเป็นตัวตนของเขาในสิ่งที่เป็นอกุศลออกมา คือเว้าไปในทางลบหลู่ดูหมิ่น แล้วก็ให้ความเห็นไปในทางที่ต่ำๆ ให้รู้ได้เลยว่าคนผู้นั้นสั่งสมแต่ของต่ำๆ สั่งสมแต่แนวบ่ดี เข้ามาสู่จิตใจเจ้าของเอง สั่งสมสัญญาจดจำแต่แนวบ่ดี ฉะนั้นเฮาเป็นผู้ฮู้ เฮาเป็นผู้สัมผัส รู้สึกด้วยตัวเฮาเอง แล้วเฮาก็เป็นผู้เฮ็ดของเฮาเอง มันบ่อาจสามารถที่เอาความรู้สึกไปให้ผู้อื่นได้ แต่ว่าเฮาสิแนะนำตอบเฉพาะคนที่สนใจเท่านั้น คนที่ในลักษณะนั้น อย่าเถียง อย่าตอบ อย่าโต้ เข้าใจบ่ล่ะ บ่จำเป็นต้องไปอธิบายอิหยังมากมาย เพราะเขาบ่ได้ใส่ใจคือเฮา พวกเฮามันใส่ใจ พวกเฮามันเฮ็ดอยู่ของเฮาเอง เฮาเล่นอยู่เฉพาะเฮาเอง คือหลวงพ่อเว้าดูๆ นั่นแหละ อยู่ในป่า 5-6 ปี กูอยู่ผู้เดียว ไผมายุ่งกับกู ไผมาสนกู เขาบ่ได้รู้นำเฮาเด้ว่าเฮาเฮ็ดหยังแต่ละมื้อ มีแต่ตัวเฮาเอง รู้ของตัวเฮาเอง ใน 6 ปีนี่ กินหยังบ่กินหยัง แบบใด คือเฮารู้ในตัวเฮาเอง เฮาสิไปถ่ายทอดความรู้สึกนั้นออกบ่ได้ มีแต่เว้าไปโลดนะ แล้วให้รู้ไว้ว่าคนที่แสดงความคิดเห็นลบหลู่ดูถูก บางคนก็ว่าเล่นกล ก็คือเขาสั่งสมหรือเขาไปจดจำเอาแต่แนวหลอกลวง โดยที่ตัวเขาเองก็เฮ็ดบ่เป็นนะ พวกเขาเฮ็ดเป็นโดยตัวเขาเอง ก็บ่จำเป็นต้องไปเถียงเด้อ พวกแอดมิน แอดหยังก็ดี มินก็ดี บ่จำเป็นต้องไปอธิบายใดๆ ผู้ใดมาเข้าใจดอก ความรู้สึก ความคิด บ่อาจสามารถบังคับกันได้ บ่อาจสามารถถ่ายทอดให้กันได้ ความรู้สึกนี่ถ่ายทอดกันก็บ่ได้ ความคิดก็บังคับให้กันคิดแบบนั้นแบบนี้บ่ได้ เขาคิดของเขาเอง เขาถ่ายทอดความรู้สึกของเขาออกมาเอง ฉะนั้นอย่าไปสนใจนะ เฮาสิสนใจให้เฉพาะคนที่ต้องการเป็นจริงๆ คือเขาอยากทดสอบทดลองด้วยตัวเขาเองนะ เพราะว่าทุกอย่างที่เฮ็ดนั่น เห็นบ่ล่ะ คือบอกไว้แล้วว่าถ้าเบิ่งเด้อ คนที่เขาเบิ่งซื่อๆ นี่ เขาสิแสดงความคิดเห็น แม่นแล้ว พลิกผ้า แม่นแล้ว ใช้เทคนิค แม่นแล้ว เล่นกลนะ นั่นแหละจึงบอกว่าบ่จำเป็นต้องไปอธิบายใดๆ ทั้งสิ้น พอแต่มีความคิดเห็นที่บ่ตรงกับที่เจ้าของเป็น เห็นมาปุ๊บ ให้ดูใจ ดูความรู้สึกตัวเอง เข้าใจบ่ เบิ่งความรู้สึกเจ้าของเด้อ ปั๊บเข้ามา กูกำลังยึดหยัง นี่ รู้จักบ่ล่ะ เพราะว่าเขาแสดงความคิดเห็นออกมาที่ไม่ตรงกับที่ตัวเองเป็น ตัวเองทำ ตัวเองมีความรู้สึกได้ ให้หันเข้ามาเบิ่งเจ้าของ กูกำลังยึดหยัง ยึดเรื่องใด นี่แหละ ให้มาเบิ่งตรงนี้ ถ้ามันรู้ทันความคิดตรงนี้ปุ๊บ มันสิวางเอง กูกำลังยึดตัวนี้ กูกำลังอธิบายให้เขาเข้าใจ ถกเถียงกันเฮ็ดหยัง มันเป็นเรื่องคอขาดบาดตาย ก็ยังเว้าอยู่ว่าของเล่นเด้อ ของเล่นเด้อ นะ บ่แม่นของจริง ผู้ใดตัดสินว่าจริง ผู้นั้นก็ติดอยู่ในความเป็นจริง ผู้ใดว่าบ่จริงก็ติดในความบ่จริง เข้าใจบ่นี่ นี่คือว่าเฮาเฮ็ดเล่น เป็นเครื่องเล่น เป็นเครื่องผ่าน เหมือนกับโลกนี้เป็นทางผ่าน โลกนี้เขามีไว้เหยียบ ไม่ได้มีไว้แบก เนี่ย ลงใจตัวนี้โลด สัพเพ ธัมมา นารัง อภินิเวสายะ นี่ สิ่งทั้งหลายทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น แม้พระนิพพานในอารมณ์ที่เฮาเข้าไปถึงแล้ว เฮายังบ่ยึดไหม บ่ได้ยึดเด้ บางทีพวกกวนๆ มา ถามว่าจั่งซั้นจั่งซี้ที่เขาอธิบาย กูว่าบ่มีโลดเด้ จบ ให้มันอธิบายอยู่หั่นแหละ อย่าก็ล่ะ บุคคลเข้าไปถึงตรงนั้นจริงๆ แล้วบ่มีหยังเลย แม้พระพุทธ พระธรรม พระสงฆ์บ่มี จั่งซี้ เฮาตอบไปแบบนั้นโลดเด้ เฮาบ่สะออนเด้ มึงว่ามี มึงก็ติดกับสิ่งที่มี มึงว่าบ่มี มึงก็ติดกับสิ่งที่บ่มี แต่ว่าเฮาว่ามีก็ได้ บ่มีก็ได้ จั่งซั้นเด้ บอกว่าบ่ให้ไปยืนยันตัดสินใดๆ ทั้งสิ้น เบิ่งเจ้าของ เวลาไผกะซ่างที่แสดงความคิดเห็นมา เบิ่งเจ้าของปั๊บ นี่เป็นตัวกลาง เข้าใจบ่ล่ะ วางจิตให้เป็นกลาง นี่เป็นความรู้สึกของเขา แต่ว่าเฮาเบิ่งตัวเฮาแล้ว มีหรือบ่มีต่างหากล่ะ พี้เด้ การปฏิบัติธรรมทั้งหลายนี่ สุดท้ายคือมันต้องมาเบิ่งตัวเองพี้เด้ ให้มารู้ตัวเองเด้ บ่แม่นให้ไปรู้ผู้อื่นเด้ บ่จำเป็นต้องไปอธิบายผู้ใดมาเข้าใจ ให้รู้ไว้เลยว่าสัตว์โลกเป็นไปตามกรรม บ่มีผู้ใดแก้กรรม แก้พฤติกรรม แก้พฤติกิจของไผได้ เขาคนนั้นต้องเป็นเอง ในเมื่อเขาบ่รู้ ในเมื่อเขาบ่เป็น บ่จำเป็นต้องไปอธิบาย แต่คนที่สนใจเฮาก็แนะนำให้ เพราะทุกอย่างเฮาให้ จึงบอกว่าท้าทายได้เลยว่า เชิญท่านทั้งหลายเข้ามาพิสูจน์ด้วยตัวของท่านเอง บ่แม่นเฮาเป็นผู้เฮ็ดให้ อยากว่าล่ะ เจ้าของหายใจเองแท้ๆ มันสิหายใจแทนกันได้บ่ ตัวเองเฮากินข้าวเอง เฮาก็อิ่มเอง ก็ต้องให้เขากินข้าวเอง เขาจั่งอิ่มของเขาเองเด้ นั่นแหละ ฝึกไปนี่มันได้รู้สึกได้เลยนะ ส่วนผู้อื่นสิว่าจั่งใดก็เป็นเรื่องของเขา คนเฮาบ่เคยเห็นกัน นั่นแหละ จึงว่าอย่าไปให้ความสำคัญใดๆ ทั้งสิ้น บ่เคยเห็นกัน บ่แม่นเรื่องคอขาดบาดตาย อย่าไปเถียงเอาชนะกันเด้อ อยู่จั่งซั้นแหละ ปล่อยโลด ถ้าเขาเว้ามาในทางที่ไม่ตรงกับที่ตัวเองเป็น ที่ตัวเองสัมผัสมา เบิ่งใจเจ้าของปั๊บ ก็เฉยตั๊ว ถ้ามันสิคิดอธิบายปุ๊บ อ้าว มึงสิคิดอธิบายเขา เขาจะเฮ็ดหยัง เขาบ่ได้มาสัมผัส บ่ได้มาประสบการณ์ บ่ได้มาแตะต้องกับเฮาแหม แล้วเลย มันสิหดปั๊บเข้ามาทันที นั่นแหละ พุทธเจ้าเกิดมาหลายล้านพระองค์แล้ว พวกเฮามันบ่ได้อิหยังกับเพิ่นดอก เทียบกันก็บ่ได้อยู่แล้ว ภาษาหยังกับคนอื่นเนาะ แล้วบ่จำเป็นเด้อ บอกให้แต่ละคนที่แชร์ ที่เฮ็ดออกไป เฮาเอาเฉพาะคนที่สนใจใส่ใจ แล้วก็ต้องมาเฮ็ดเอาเองอยู่พี้เด้ ไปเบิ่งซื่อๆ น่ะ มันก็เห็นบ่อนแสดงความคิดเห็นออกมา มันก็เอาความด้นเดาที่ตัวของก็บ่เคยสัมผัสรู้สึกได้ บ่รู้อิหยังด้วยซ้ำไป แล้วก็เอาความเห็นของแสดงออกมา นั่นแหละ ถ้าเขาแสดงมาแบบใดก็ช่าง เบิ่งเจ้าของ เบิ่งความรู้สึกเจ้าของปั๊บโลด บ่ต้องไปตอบมัน ขนาดมาเฮ็ดอยู่แท้ๆ นี่ มันยังยากกว่าสิเป็นไปได้เนาะ ขนาดมาเฮ็ดอยู่นำเฮาเด้ อันนี้ภาษาหยัง บ่ได้มาเฮ็ด บ่ได้มาเป็นนำเฮา เฮาเล่นจนคล่องเบิดล่ะ เล่นจนเบื่อล่ะ ของเล่น ของเล่นเด้ บ่แม่นของจริง ของเล่นก็บ่ว่า ของจริงก็บ่ว่า ของบ่จริงก็บ่ว่า นั่นแหละ คือก็เห็นอยู่ดอก เขาแสดงความเห็น ไม่ต้องใช้สมาธิก็ได้ นั่นแหละเอิ้นว่าใช้สมาธิ คนยิงนก คนยิงนก บ่ฮู้เด้ว่าเจ้าของมีสมาธิ สมาธิอยู่ไส ไปจดจ่ออยู่หม่องใด ไปจดจ่ออยู่นก เขาตั้ง เขาเล็งไปหานก เข้าใจบ่นี่ คนยิงนก ยังสติก็เล็งไปหานก นั่นแหละ สมาธิมันไปตั้งมั่นอยู่กับนกที่สิยิงนั่น จั่งซั้น สิแม่นหรือบ่แม่นก็อย่างหนึ่ง ที่บ่ได้ยิง แต่ว่านกบินไปก่อน เพราะว่าเจ้าของบ่ตั้งมั่นเองนะ จั่งซั้น ที่จริงทุกคนมันมีสมาธิในตัวเบิด แต่ว่าเขาบ่รู้ เป็นธรรมดา แต่พวกเฮามาฝึกเอาแท้ๆ ก็พอแฮงอยู่ ภาษาหยังกับคนบ่มารู้จักเฮาเนาะ นะ จึงบอกว่า บ่จำเป็น เฮาบ่ยืนยันตัดสิน เฮาสิแสดงหรือถ่ายทอดให้ก็เฉพาะคนที่เขามาฝึกในเฮาเอง ฝึกหัดศึกษา แม่นมาต่อหน้าต่อตา ถ้ามีความขัดแย้ง เฮาก็เว้าไปในไมค์ไปเลย เฮาบ่ได้สนใจเด้ คนคนนั้นต้องสนใจตัวเอง สนใจใคร่อยากรู้ อยากทำ อยากฝึกหัด รู้สัมผัส รู้สึกได้ด้วยตนเอง เฮาจั่งสิบอก ไปฝึกนำผู้นั้นเด้อ ฝึกนำผู้นี้เด้อ นะ ถ้ามาลักษณะว่ามาลองจั่งซี้ เฮาก็เว้าไปแนวใหม่ไปเลยเด้ เว้ามันลืมโลดก็ได้ นั่นแหละ มันบ่ได้เงิดไผเด้ จักว่าล่ะ แม้กระทั่งเจ้าของเอง เฮาบ่ได้ให้ค่าไผอีก แม้กระทั่งค่าตัวเองก็ยังไม่มี ว่าละ บ่มี แต่ตัวเองยังบ่ได้มีค่าหยังเด้ เอาไปแผ่ไว้ ขายตลาดกับไก่แม้ เขาก็ซื้อไก่มันได้ไปกินเนาะ เขาบ่เอาเด้เฮา หรือมันสินึ่งแซ่บอยู่วะ เนาะ นั่นแหละ สิ่งที่เฮาสัมผัสต่างๆ สารพัดมา ล้วนแล้วแต่เฮาไปเอายอด เอาผล หรือเอาต่างๆ มาเพื่อสิประมวลเข้ามา เพื่อสิให้ทุกคนฝึกหัดได้ง่าย แล้วก็ฝึกหัดได้เร็วนะ สมาธิบ่เป็นของยาก แล้วสมาธิก็บ่มีการเข้า บ่มีการออกอีก ถ้าเฮารู้จักเป็นแล้ว เริ่มต้นแรกก็เป็นธรรมดาก่อนเลย คนยิงนกมันไปฝึกสมาธิทางใด มันคือหยอง หยอง หยองเข้าไป มันคือรู้จักว่า ถ้าเหยียบไม้แห้ง คุกๆ คากๆ นกสิบินหนีก่อน มันคือหยองเป็น มันคือก้มเบิ่งทางซะก่อน เบิ่งนกก่อน ก้ม มันคือรู้จักว่าบังใบไม้ มันคือรู้จัก นั่นแหละสมาธิ นั่น จั่งซั้น นั่นแหละ เฮ็ดจั่งใดก็ซ่าง เฮาละกิเลสให้ไผบ่ได้ อย่าไปเงิด จักว่าล่ะ บอกแต่ละคนเด้อ บ่จำเป็นต้องไปตอบ แสดงความเห็นมาปุ๊บ เฮาเป็นผู้เฮ็ดเอง เฮาเป็นผู้รู้เอาเอง เห็นเอาเอง สัมผัสด้วยมือของเฮาเอง ทดสอบหลายวิธีแล้ว แต่ตัวเฮาเองยังอธิบายกับตัวเองบ่ได้ว่ามันออกมาได้จั่งใด เฮ็ดก้อนหินออกจากผ้า เฮ็ดท่อนไม้ออกจากผ้า แม้กระทั่งตัวเองทะลุออกจากห้องกำแพงได้นี่ มันยังอธิบายบ่ได้เลย อ่ะ กูออกมาได้จั่งใด กูคือเงิดแท้ ก็ยังเป็นจั่งซั้นเด้ล่ะ ภาษาอีหยังกับคนที่บ่รู้จักกับเฮาเลยนะ นั่นแหละ เฮาเล่นจนชิน จนเซาเล่นล่ะ มีแต่บอกให้ผู้อื่นเล่นซื่อๆ ให้เป็นเครื่องอยู่เด้อ จั่งใดก็ซ่าง สิ่งที่เฮา บ่ว่าสิเฮ็ดกระดาษออกจากผ้า เฮ็ดปากกา เฮ็ดก้อนหิน คืบมือ คืบศอกจั่งซี้ คนที่บ่จักหยังเลยสิคำนวณเอาเอง สิไปสรุปเอาเองเด้ แต่ขนาดมาฝึกอยู่นำเฮาแท้ๆ ยังบอกตั้งหลายรอบเนาะ ฝึกอยู่นำเฮาแท้ๆ นี่ยังตั้งหลายรอบ ต้องอธิบายให้ฟัง เพราะเขาใส่ใจที่เขาอยากใคร่รู้อยากเป็นจริงๆ คือเขายอม รู้จักว่า เขายอมเด้ เฮาจั่งสอน แต่บ่ยอมไปสอนหาแม่งหยังล่ะ แม่นบ่ล่ะ สิสะออนหยัง นั่นแหละ เฮาบ่ได้ศรัทธาคนเด้ สิบอกให้ เฮาศรัทธาธรรม เฮามีความมั่นใจ เชื่อใจในความจริงที่พระพุทธเจ้านำออกมาแสดง นั่นแหล้ว บ่ได้เฮ็ดนำคนเด้ บ่ได้เฮ็ดเอาใจไผพร้อม แล้วแต่หีแมงเด้ เนี่ย ไปจั่งซั้นเด้ แต่สั่งไปหยัง บ่มี บ่เป็นตาไผมาเด้ เนาะ บ่ได้งึด บ่ได้สะออนหยังเลย เฮาทำเป็นใหญ่ เอาความจริงเป็นใหญ่ แล้วสิ่งที่ตัวเองไปฝึกหัดมานี่ มันก็บ่เอาให้ไผได้แหม โอ้ย ถ้าเอาให้ได้ก็พระพุทธเจ้าเอาให้ก่อนละปานนั้น นั่นแหละ มันจึงว่างเป็นธรรมดา อันใดที่บ่อยู่ในคุ้งหน้ากัน ประสบพบหน้า บ่แม่นเรื่องคอขาดบาดตาย เฮาก็บ่ป้องกันตัว แต่เป็นเรื่องคอขาดบาดตาย ทำร้ายทุบตี กูก็ตีแม่งคือกัน แต่พอยิงก็ยิง พอฆ่ากูก็ฆ่าคือกัน แต่กูสิสะออนไผเดี๋ยวนี้เนาะ นั่นแหละ นี่แหละบอกตรงๆ ไปจั่งซี้ อันนี้บอกตรง ทำร้ายกู กูฟาดแม่งก่อนละเว้ยเนาะ บ่แม่นอันพระอรหันต์เด้เนาะ กูบ่ไปนั่งให้เขาตัดคอเด้ บ่แม่นภิกษุเมืองนาลันทาเด้ เมี้ยนก่อนเนาะ จั่งซั้นแหล้ว หลายๆ คนบ่กล้าเว้าดอก อาบัติโลด บัดพ่อบัดแม่มึงบ่ ถ้ามาท้วง พระเว้าบ่ม่วนจั่งซั้น กูบ่แม่นพระ มีศีลจักตัว บ่มี จักว่าล่ะ นั่นแหละ เอาความจริงมาเว้า ให้แต่ละคนป้องกันตัวเองตั๊ว ได้มันเป็นเรื่องคอขาดบาดตายก็ต้องป้องกันตัวเป็นธรรมดา จั่งซั้น บอกว่า เว้าไปตามตรงนั่นแหละ คือเอาธรรม เอาความจริงนั่นแหละเว้า เว้าหยังขึ้นถ้ามาตะปรับอาบัติ อาบัติพ่ออาบัติแม่ บ่ต้อง มึงว่าทันได้บวชอยู่ มึงสิปรับได้ติ เขาผู้บวชคือกัน เขาจึงปรับกันได้ เอาฮอดโคตรพ่อโคตรแม่มึงมาปรับ มึงบ่ได้บวช มึงสิเอาหยังมาว่า จักข้อจักข้อมึงก็บ่ฮู้จักเนาะ พระก่อนสิฉันข้าวนี่เฮ็ดจั่งใด มันก็บ่รู้เด้นั่นน่ะ พระก่อนสิใส่ผ้านี่เฮ็ดจั่งใด ก็บ่ได้รู้เด้นั่นน่ะ มึงว่ามันน้อยบ่ ศีลบ่แม่นแค่ 227 เอามาเว้าอ้างกันเด้ 2,000 นี่ธรรมดาบ่ 2,250 ข้อ มาเบิ่ง อยากรู้จัก นั่นแหละ สำหรับคนทั่วไป คือให้ฮู้ฐานะตัวเองตั๊ว ตัวเองยังบ่ทันออกจากฮูเหี่ยวอยู่ รู้จักฮูเหี่ยวบ่เนาะ ยังมีผัวมีเมียอยู่ ยังอยากมีเมียอีกหลายๆ อยู่ ผู้หญิงก็ยังอยากมีผัวอีกหลายๆ อยู่ นี่ปรับหาแม่งบ่ นั่นแหละ จั่งว่าเฮาบ่ได้งึดเด้ ซื่อๆ อยู่ ถึงบอกว่า เบิ่งฐานะเจ้าของ ถ้าว่าตัวเองปฏิบัติธรรม คือค้นหาความจริงในตัวเองเด้ คำว่าธรรม ตัวเองติดสิ่งใด ยึดสิ่งใด เป็นทุกข์กับสิ่งใด รักโลภโกรธหลงกับสิ่งใด ให้เบิ่งตัวพี่ บ่แม่นให้เบิ่งผู้อื่น หมู่พระภิกษุสงฆ์ที่บวชเข้ามาแล้วนี่ เป็นของยากเด้ บ่แม่นของง่ายเด้ เฉพาะประเทศไทยคน 70 กว่าล้าน อันกว่า คำว่ากว่าปลายมันออกมาเนี่ย ก็ยังบ่ทันได้ได้เด้ ในทะเบียนพระนี่ เขาเจ้าสำรวจแล้ว 270,000 องค์หนึ่งเด้ อาจสิปรับ อาจสิตีไป ผู้บ่มีใบสุทธิ บ่ได้ลงทะเบียน ลงใบสุทธิ อาจสิ เอ้า ตีให้ 300,000 หนึ่งเด้ คน 70 กว่าล้าน มีผู้บวชในประเทศไทยนี่ 300,000 เอา ตีให้หลายแล้วเด้นี่ สิภาษาหยัง คน 7,200 กว่าล้านคนในโลกนี้บัดนี้ บวชพอล้านบ่เดี๋ยวนี้ เนาะ แล้วก็คนที่ถึงพุทธจิต จิตที่ตื่นรู้เบิกบาน จั่งซี้ มันสิมีพอแสนคนบ่เดี๋ยวนี้ นะ ขนาดนั้นเด้ บ่ธรรมดาเด้ และหายากอยู่ดอก ถึงบอกว่า พวกเฮาก็ฝึกหัด เฮาค้นหาตัวเอง เฮาค้นหาความจริงของตัวเอง เฮายึดติดสิ่งใด เป็นทุกข์กับสิ่งใด เฮากังวลกับสิ่งใด นั่นแหละคือเฮากำลังยึดติดกับสิ่งนั้น เพราะว่าเฮา มันก็เลยพากันเวียนว่ายตายเกิดอยู่ในจั่งซี้แหละนะ นั่นแหละ ยิ่งหมู่ภิกษุสงฆ์เฮานะ ยิ่งค้นหาตัวเอง ธาตุทั้งสี่คือหยัง อาการ 32 คือหยัง ในร่างกายนี่ เพิ่นว่า คือว่าเป็นธาตุสี่ คือว่ามีอาการ 32 คือหยัง ตอนมีชีวิตนี่คือว่า 42 ตอนคือว่าธาตุจั่งซี้ เอ็นใหญ่ก็ร้อย เอ็นน้อยก็พัน เส้นผมมีเท่าใด กระดูกทั่วร่างกายมีเท่าใด ควรสิพิจารณาเข้ามาในตัวเองพี้เด้ บ่ได้ไปเบิ่งผู้อื่นจักเม็ด นั่นแหละ เส้นเลือดมีจักเส้น พุ้นนี่ บ่แม่นเรื่องที่เฮาสิไปซอกแซกกับไผดอก มันอยู่ผู้เดียว เฮาค้นแต่อยู่ในนี่เลย บ่ไปไส จิตบ่ออกจากกายเลยนะ ไล่เบิ่งนี่ เกสา โลมา นขา ทันโต ตจัง มังสัง ไล่มาเบิ่งตัวเอง เส้นผมมีโดยประมาณเท่านี้ ขนมีโดยประมาณเท่านี้ กระดูกมีโดยประมาณเท่านี้นะ เนื้อมีโดยประมาณเท่านี้ 300 ท่อนก็ว่าไป 300 ชิ้นว่าไป ตับมีเท่านี้ กระดูก 300 เอ็นใหญ่มีเท่าไหร่ ไล่เฉพาะเจ้าของ เกสา ผม โลมา ขน นขา เล็บ ทันตา ฟัน ตา โจ หนัง มังสัง เนื้อ นหารู เอ็น อัฐิ กระดูก อฐิ มิญชัง เยื่อในกระดูก ฟัง กัง ม้าม ยัง หัวใจ ยักษ์ หนัง ตับ กิโล พะกำ คือ ไล่อยู่จั่งซี้หนึ่งเด้ นึกจินตนาการเข้าไปถึงเส้นเลือดแต่ละเส้น แต่ละเส้น ถึงกระดูกและเยื่อในกระดูก พุ้นน่ะ ไล่อยู่จั่งซี้ ตลอด 5-6 ปี มันอ่อนล้า กลับเข้ามาทรงฌาน ปล่อยให้มันสงบแหน่จักหน่อย กลับออกไปพิจารณาอีก กลับเข้ามาอีก มันสุดคิดบางทีก็เข้าฌานของมันเด้ อยู่จั่งซี้ อยู่ผู้เดียว นั่นแหล้ว เขาบ่ได้มาคลุกคลี เขาบ่ได้มาสัมผัสกับเฮา บ่จำเป็นต้องอธิบายเด้อ แต่ละคนอยู่ในนี่ ถ้าหลวงพ่อนี่ด่าก็ด่าแม่งได๋ บ่ได้สะออนไผเด้ สัตว์ไปเลย นั่นแหละ เขายังหากินเองอยู่ ขนาดเฮามีคนหาให้กิน เฮายังคร้านกินบ่แฮงแล้วเด้ ฟังดีๆ เด้ ตัวเองยังหากินเองอยู่ เฮานี่มีคนหาให้กิน เฮาก็ยังคร้านกินอยู่ จักยามใดแม่นสิตาย พุ้นน่ะ แต่ละมื้อแต่ละเว็นมานี่ ตื่นขึ้นมายามใด อุ้ย มึงคืนมาแม่มึงหยัง นี่ มันไปจั่งซี้เด้ หังบ่สูนดอก บ่โมโหดอก ว่าซื่อๆ ขนาดนั้น ตัวเองยังหาอยู่หากิน อยากร่ำอยากรวยอยู่ ยังอยากมีเมียอยู่ 100 คนเอาโลด แต่ว่าบ่ทันส่ำเฮาดอก เฮาอยากได้หลายหลายล้าน นั่นแหละ บ่ใคร่ครวญ บ่พิจารณาตนเองนะ ถือว่าบ่ได้สนใจเด้อ เฮานี่บวชเข้ามาเพราะว่าศรัทธาคำสอนพระพุทธเจ้าเด้ ค้นหาก็ค้นหาในคำสอนพระพุทธเจ้า ค้นหาตนเอง พระไตรปิฎกฉบับของ ส. ธรรมภักดี อ่านบ่ต่ำกว่า 10 เที่ยว ไม่ต่ำกว่า ของมกุฏอีกสามสี่เที่ยว ของจุฬาอีกสองสามเที่ยว เนี่ย ไผสิมาฮู้นำเฮา เฮาค้นเล่นอยู่แต่ในเฮาเองนี่ เอาละ แต่บ่ค่อยเว้า เพราะว่าเว้าออกไปแล้วมันก็รับรองได้เลย บ่ได้ใส่ใจปานนั้น เบิดทุกคน แม้พวกบวชคือกัน มันธรรมดาบ่ รับรองได้เลยว่าบ่ปานนั้นดอก รอบเดียวก็จักจบบ่จบ เล่มเดียวก็จักจบบ่จบ เดี๋ยวนี้นะ สิภาษาหยังกับคน เขายังยากในการทำมาหากินอยู่ ถ้าดอดเขามาหาพระนั่น มันทั้งมีแนวโลดดอกแนวว่าเนาะ นั่นแหล้ว แล้วอันนี้ เดี๋ยวนี้ก็ยังอ่านอยู่ไหม นั่นแหล้ว บ่มันถิ่มแล้วก็อ่านอยู่หั่นแหละ เดี๋ยวนี้ก็อ่านอยู่เด้ เวลาไปอยู่ผู้เดียวก็เปิดหนังสือเล่มนั้นเล่มนี้อ่านไปเล่นไปหั่นแหละ มันซ้ำตาย บ่มีหยังเด้ บ่ได้อยากรวยคือพวกฟังทางบ้าน พวกดอดมาเด้ บ่ได้มีหนี้กับไผเด้ นั่นแหละ บ่มีหนี้ บ่มีสิน บ่สน ก็ยังอ่านไปอยู่หั่นล่ะ ซ้ำตาย กินข้าวก็กินข้าวไปซ้ำตาย จั่งซั้น แล้วพวกเฮาฟังแล้วก็นำออกไปปฏิบัติตนเองตั๊ว คือเขาแสดงความเห็นมา พวกแอดมิน บ่ต้องไปตอบเขาดอก แต่ว่าถ้าเขาสนใจใคร่อยากรู้จริงๆ ก็เบิ่งในข้อความนั่นแหละเด้อ เบิ่งในข้อความ ถ้าเขาสนใจ เฮาก็แนะนำให้ แนะนำคือแนะนำให้มาฝึกเอาเองเด้ มันบ่แม่นเรื่องที่เข้าใจง่ายๆ เด้ แต่ขนาดผู้เฮ็ดออกเอาเองเป็นเอาเอง มันยังอธิบายทางเชิงวิทยาศาสตร์บ่ได้ บ่ได้ จั่งใดก็บ่ได้ ตัวเฮาเองเป็นเอง เฮาก็ยังงึดคือกัน โอ้ สิหาเชิงวิทยาศาสตร์มาอธิบายนะ อุ๊ย ซ่างแม่งดอก มันเป็นแล้วคือเป็นหั่นตั๊ว แล้วเลย บ่ได้ ลองเบิ่งเถอะนา หลายอย่างที่เฮาแนะนำให้เป็นเครื่องอยู่ เป็นเครื่องเล่นซื่อๆ เด้ เฮ็ดแขนสั่น เอาอาการปีติของภาวนาปีติมาให้แขนสั่น ให้มันโยกสะเทือนในร่างกาย ให้กายนี่มันสะเทือน อาการปีตินี่สิเข้าปรับธาตุให้สมดุล ให้เสมอกัน พิการหรือวิการอันใดอันหนึ่ง มันป่วย ก็เลยเอิ้นว่าปรับธาตุ สมาธิรักษาโรค ก็ว่าไป ก็เฮ็ดเอาตั๊วเนาะ ของไผของมันนะ ไผเชื่อหรือบ่เชื่อก็เป็นเรื่องของผู้นั้นเด้ แต่ตัวเฮาเองเฮ็ดได้แล้วก็ยังหาแนวอธิบายบ่ได้อยู่ มันมียิ่งกว่านั้นอีกนะ คือพวกอันเฮ็ดอันของต่างๆ ออกจากห่อผ้า บ่ว่าสิเป็นของน้อยของใหญ่ แล้วก็เอาตัวเองออกให้มันได้ เฮ็ดเล่น บ่แม่นให้เฮ็ดจริงเด้ ตัวเองพันผ้าเข้าในตัวเองแล้ว แล้วก็กิ้งขึ้นมาอยู่หั่นเลย เฮ็ดอยู่ผู้เดียวนั่นเนาะ ของเฮาเฮ็ดมาจนขี้คร้านเฮ็ดแล้ว ก็เลยอยากให้หมู่เฮ็ดนำซื่อๆ เฮ็ดลองเบิ่งเด้อว่า แต่อธิษฐานเบิ่งภพภูมิตัวเองออก เขาก็ยังตื่นเต้นดอก พวกเขาเฮ็ดเป็น เฮาถามเอามันออกได้จั่งใด เอา ก็ยังให้เหตุผลบ่ได้เนาะ เฮาเอง เฮาก็ยังให้บ่ได้คือกัน ออกก็คือออกก็แล้วหั่นตั๊ว ของเฮาจับเอง สัมผัสด้วยมือเฮาเอง เฮ็ดอยู่ผู้เดียวซ้ำแหม บ่มีผู้ใดมาแตะต้องนำ เฮ็ดก้อนหินแหน่ เฮ็ดอันนี้แหน่ ออกมาแล้วใหญ่ขึ้น ใหญ่ขึ้น หมายถึงเอาของเข้าผ้า ผ้าก็ต้องผืนใหญ่ขึ้นนำตั๊ว ใครได้ พวกพระมันง่าย เพราะว่าหยัง มันผ้าจีวรผืนใหญ่อยู่แล้ว พันเจ้าของเองอุ้มลุ่มเข้าไป แล้วก็กิ้งออกมาเบิ่ง ถ้ามันอยู่นอกผ้าคู่ลูกัน ออกก็คือออกตั๊ว ต่อมามันทั้งนี้ดอก ช่วงจังหวะใดจังหวะหนึ่งไป อันนี้มันเผลอออกมาเอาเองดอกจากห้อง ไปพิงกำแพงอยู่ซื่อๆ มันออกมาได้ข้างนอกได้จั่งใดนะ แม่งบาดนี้กูเสือกล็อกห้องไว้ข้างใน เฮ็ดจั่งใดน้อจึงสิเข้าได้ ความอยากมันอยากเข้า เฮ็ดจั่งใดเข้าบ่ได้ งัดหน้าต่างตั๊ว แต่นี่เฮ็ดไปเฮ็ดมาก็นั่นแหละ มันทั้งเป็นดอก แต่มันสิประกอบกันกับการคืบ การทดสอบกำลังจิตแห่งตน ที่ทดสอบ มันสิประมวลเข้ากันนะ มันสิสามารถที่จะเอาตัวเองไปอยู่อีกหม่องหนึ่ง แล้วกลับมาได้นะ นั่นแหละ ฝึกไปเถอะ บอกผลมัน บางทีเฮาต้องการไปหั่นไปนี่ เมื่อวางจุดหมายไว้ปุ๊บ แล้วก็มาเฮ็ดว่างๆ ไว้ เอาคำว่าว่างพุ้น แต่ขนาดคำว่าว่างมันก็อธิบายบ่ได้เนาะ มีแต่เว้าว่าจั่งซี้ซื่อๆ พุ้นมันไปโผล่ตรงพุ้น เฮ็ดจั่งใดสิกลับมาได้ เหมือนกันกับเฮาทะลุออก เหมือนกันกับเฮาออกจากผ้า เข้าใจบ่ล่ะ มันยังดีเด้ มันยังพอมีสมองในจักหน่อยอยู่ เพราะว่า เมื่อมีการเอาออกจากผ้าได้ มันก็ต้องเอาเข้าคืนผ้าได้ เห็นบ่ล่ะ ใครแน่ มีผู้อันเรียกว่าต่อยอดโดยเจ้าของเอาเองอยู่นะ สิบอกเบิดซุอันซุแนวปานนั้นบ่ เอาออกได้แล้วก็ต้องเอาเข้าได้ เหมือนกันกับเฮาไปโผล่อยู่ที่ถ้ำใดถ้ำหนึ่ง เฮาก็ต้องกลับมาเอาเองได้ตั๊ว แล้วพ่อใหญ่คอนลาวเฮ็ดอยู่หั่น เฮ็ดเล่นไปเถอะ บ่ไปฆ่าไผดอก ที่เฮาเฮ็ดก็เล่นกระดาษจากผ้า หนึ่ง บ่ได้ไปคิดฆ่าสัตว์ตัดชีวิต บ่โกหก ทำลายผู้ใดเสียชีวิตทรัพย์สิน บ่ได้ไปคิดสิมีชู้มีเซิงหยังกับไผ บ่ได้ไปหากินเหล้าเมายากับไผ นี่เอิ้นว่าทรงอารมณ์เป็นกุศล แล้วอยู่ในฌาน อยู่ในสมาธิอยู่แล้ว เฮาตั้งใจเฮ็ดของเฮานี่แหละ สมาธิก็คือตั้งใจเฮ็ดสิ่งใดสิ่งหนึ่งนั่นแหละ เหมือนกับเฮาตั้งใจสิไปยิงนกนั่นแหละ เล็งปืนไปพุ้น นั่นแหละสมาธิก็เลย เฮากำลังจดจ่อกับสิ่งใด นั่นแหละสมาธิ จดจ่อกับสิ่งนี้ หั้นแหล้ว เลยว่าเฮ็ดไป จริงๆ คาถาหรือคำบริกรรมต่างๆ เป็นแค่กุศโลบาย เพราะคนเฮาตามธรรมดาแล้ว ที่สิอยู่ว่างๆ โดยลำพังตนเอง อยู่บ่ได้ อยู่บ่เป็นก็แล้วกัน มีแต่อริยะเจ้าอรหันต์เท่านั้นอยู่ว่างๆ นอกนั้นบ่ว่าง โสดา สกิทาคา อนาคา บ่ทันว่าง ยังมีตัวยึดอยู่ตัวหนึ่ง พระโสดา มีความยึดอยู่ในพระสกิทาคามี อยากบรรลุสคามี อยากบรรลุอนาคามี อยากบรรลุอรหันต์ พระอรหันต์เท่านั้น จึงว่างได้ ดังนั้นบ่ว่างก็แล้วกัน นั่นแหละ นะ เพิ่นว่างเบิดอันนั้น บ่มีอิหยังให้เพิ่นติดนะ จั่งซั้นแหละ นึกว่าฝึกไปเล่นไป บางที ถ้าเฮาเข้าถึงจุดตรงนั้นได้แล้วนั่น มันก็ยังอธิบายบ่ได้ดอก ยังว่านั่น เลยบอกอัน สะสุมาสิโม เด้อ ว่าไป ที่จริงบ่หาแต่ใช้คำเว้าก็ได้ เหมือนกับเฮาก็เอาก้อนหิน หรือเอาปากกา หรือเอาขวดน้ำออกจากผ้านี่ กำๆ ไปเถอะ แตะๆ ไปเถอะ เนี่ย ถ้าเว้าจั่งซี้มันบ่ฮู้จัก ก็เลยต้องเว้าคาถาเขาว่าไป ที่จริงมันบ่ได้เกี่ยวกับคาถาเด้ แต่ว่าก็เอาคาถานั่นแหละเป็นเครื่องล่อง นำล่อง เลยต้องเกาะอันใดอันหนึ่งไว้ คือเฮาเวลาเฮาไหว้พระนั่นแหละ เฮาก็อะระหังสัมมาสัมพุทโธเป็นธรรมดา ที่จริงความเคารพมันเต็มหัวใจแล้ว ล้านๆ เปอร์เซ็นต์แล้ว นั่นแหละ ความเคารพ ความเชิดชูบูชาต่างๆ มันอยู่ในหั้น ความเชิดชูยกเพิ่นไว้เป็นครู เป็นบรมครูอยู่แล้ว คือบรมครูพระพุทธเจ้าเฮานี่ยกไว้แล้ว คือสูงสุดของเฮาเองอยู่แล้วนะ คือหลวงตาบัวนี่ อีพ่อใหญ่บัวเฮานี่แหละ เฮายอมรับ ยอมให้เบิดทุกอย่าง คือหลวงตาบัวนี่ จั่งซี้แหม บัดนี้ก็ยอมให้หลวงปู่มั่นไปอีกนี่ ถ้าบ่มีอีพ่อใหญ่บัว เฮาก็บ่ฮู้ปู่มั่น ถ้าบ่มีปู่มั่น เฮาก็บ่ฮู้ผู้นั้นผู้นั้น ไล่ไปจนถึงพระพุทธเจ้า ก็เลยเอิ้นบรมครู คือพระพุทธเจ้า เฮายกสูงไว้แล้ว เป็นที่สุดของเฮาอยู่แล้ว แต่ว่าในที่สุดชาตินี้เฮาได้หยังก็หลวงตานั่นแหละ นั่นแหละ องค์อื่นบ่เคารพบ่ เคารพ แต่เณรน้อยๆ เฮาก็ยังไหว้มันเนาะ ธรรมดาบ่ แต่เณรน้อยๆ เฮาก็ไหว้เด้ นั่นแหละ เพราะเขาเจ้าก็อยู่ในลูกพระพุทธเจ้าคือกัน นั่นแหละ แต่ว่าคำว่าครูออกมาที่เป็นพิเศษพิเศษ คำว่าพ่อแม่ครูอาจารย์ บ่แม่นเว้าโดยนั่นเด้ ถอดออกมาจากความเคารพอีหลีเด้ คือเฮาเคารพบูชาพระพุทธเจ้า บ่แม่นเว้าแต่ปาก บูชาแปลว่ายินดีกระทำตามเด้ เฮาก็ทำตามจนว่าเฮาพิสูจน์คำสอนเพิ่นได้แล้ว อันว่าได้นี่มันก็เอาให้ไผเบิ่งบ่ได้นี่ติ ห่ามึงนี่เนาะ ได้แต่แนะนำของเล่นของหัวไป เพราะซั่นนี่ พิสูจน์ได้เบิดแล้วล่ะ เพิ่นว่ากสิณ 10 อย่างเฮ็ดแบบนี้ เฮ็ดนำเพิ่น เฮ็ดจนได้ ได้กะถิ่ม อสุภะ 10 อย่าง เอาพิจารณาเบิดแล้ว มึงสิขาดเป็นท่อน มึงสิตายใหม่ตายเก่า มึงสิเป็นกะเลวกะ มึงสิเป็นเถ้าถ่านกระดูกนั่นได้ก็เลย สรุปแล้ว ฮู้แจ้งนั่นแหละ ฮู้แจ้งแต่ละอัน แต่ละอัน รูปฌาน อรูปฌาน ฮู้อาหาเรปฏิกูลสัญญา ฮู้ เฮ็ดจนถิ่มเบิดละ ก็เท่านั้นละบาดนี่ ธรรมดา ลองไปตั้งใจเฮ็ดเบิ่งแหม ลองหนีจากบ้านจากเมืองไปอยู่ผู้เดียวเบิ่งแหม จัก 5 ปี 6 ปีเนาะ บักสิกินข้าวไสนั่น บ่แม่นแต่เว้าเอาเด้ มันธรรมดาเด้ ที่ความเป็นอยู่มันจริงๆ แล้ว หิวข้าวคักๆ นำไปเบิดเด้ ใบไม้ใบไหลก็เลย อยากว่าล่ะ นั่นแหละ ผู้ใดบ่ไปประสบเองบ่รู้ดอก สิมาเว้าเอาแต่ยอดมันให้กันฟังหั่นบ่ วาง วาง ว่า โอ้ย มันสิวางได้จั่งใด มันต้องมีวิธีตั๊ว อันนี้คือเฮาแสดงวิธีให้เป็นเครื่องเล่นเครื่องอยู่ มันยังสิจับจุดได้ดอก อันที่เฮ็ดพากันเล่นอยู่เดี๋ยวนี้แหละ ก็ยังบอกอยู่ว่าของเล่นเด้อ ของเล่นเด้ออยู่ บ่แม่นของจริง เฮ็ดไปเถอะ บ่ให้ยึด เฮ็ดฝึกจิตตัวเอง ฝึกให้มันอยู่ในกุศล ฝึกบ่ให้มันออกไปหาฆ่าคน บ่ให้มันไปฆ่าสัตว์ ฆ่าปูฆ่าปลา หาปูหาปลา หาเงินหาทอง ฝึกนะ นั่นแหละ เมื่อว่าคนที่เอาสิ่งของต่างๆ ออกจากผ้าได้แล้ว เอาเข้าผ้าได้แล้ว นั่นแหละ บัดนี้คำตอบมันตรงๆ ว่า ถ้าเฮาสามารถไปโผล่อยู่หม่องใดหม่องหนึ่ง ตามถ้ำต่างๆ หรือตามสถานที่เฮาไป เฮาก็ต้องกลับคืนมาได้ตั๊ว ไปได้แบบใดก็ต้องกลับได้แบบนั้น เหมือนกัน เอาปากกา เอาก้อนหิน เอาหยังออกจากผ้าได้แบบใดก็ต้องเอาเข้าคืนได้เหมือนกัน ได้แบบนั้น นั่น มันก็ได้แต่ว่าแบบนั้นเท่านั้นเด้ นะ คือต่างๆ มื้อนี้ ก็อาศัยทดสอบกำลังจิตนะ ซ่อยเหลือคนก็ได้ เฮาสิไปเนรมิตต่างๆ ก็ได้ แต่ว่าเป็นไปสำหรับคนที่เฮาอนุเคราะห์ เฮาจั่งเฮ็ดได้ล่ะ แต่บ่อนุเคราะห์ก็ด่าแม่งโลดแล้วเท่านั้นเด้ มันขึ้นอยู่กับเขายอมเด้อ ถ้าเขาบ่ยอม เฮาก็สิไปสนใจหยัง โป่งเป้งโป่งเป้งแล้วก็แล้วตั๊ว สะออนอีหยัง นั่นแหละ พอด่าก็ด่าโคตรพ่อโคตรแม่งไปโลด สะออนอีหยัง ถ้าเขายอม เขามาใส่ใจตัวเขาเองเด้ ที่เขายอม เขาใส่ใจตัวเขาเอง เฮาก็จั่งสอน เฮาจั่งแนะให้ ธรรมดาแหละ คิดเบิ่งโลด คนในโลกนี่มี 7,200 กว่าล้านคน เฮาบ่อาจสามารถไปสิจัดการอิหยังได้เลย จงจัดการตัวเองนะ ได้ อันนี้ จัดการตัวเองเถอะ มันก็มีวิธีฝึกอยู่ ฝึกเอา เฮ็ดเอา เฮ็ดนี่เฮ็ดเพื่อบ่เอาหยัง ที่ฝึกทั้งเบิดนี่บ่ได้เอาหยัง บวชมาก็บ่ให้เป็นหยังอีก อยู่ในปัจจุบันนั่นแหละ ปัจจุบันลมหายใจมั่ง ปัจจุบันอยู่กับความรู้สึกอันเดียว ความรู้สึกเดียว จุดเดียว กลางหน้าผากมั่ง หัวมั่ง มันเคลื่อนไปกลางหน้าผาก ก็รู้ในกลางหน้าผาก รู้ว่าอยู่จุดเดียว นุ่งๆ นิ่มๆ อยู่หั่นแหละ มันมาน่วงนางบนหัว ก็อยู่บนหัวนั่นแหละ มันลงท่ามกลางระหว่างอก เย็นซาบซ่าน ปีติปราโมทย์ ก็อยู่ในหั่นแหละ นี่ อย่าหนีออกจากกาย กายเวทนา จิตเวทนากาย ธรรมก็คือสิ่งทั้งหลายทั้งปวง บ่ควรเข้าไปยึดมันดอก เรียกว่าธรรมเบิดนั่นแหละ อิหยังก็ดี ให้มันอยู่เหนือธรรมให้ได้ เหนือสิ่งทั้งปวงให้ได้ ที่ฝึกไปทั้งเบิด คือบ่เอาหยัง แล้วก็บ่เป็นหยังพร้อม เฮ็ดไปหั่นแหละ นี่บอกประโยชน์ของการทรงฌานเจริญฌาน และคำว่าทรงฌานเจริญฌาน มันก็มีอาการปีติ แล้วก็บอกประโยชน์ว่าเฮาควรนำปีติต่างๆ ออกมาใช้ในการปรับธาตุตนเอง หรือสมาธิรักษาโรคก็ว่าไป อาการปีติ ผรณาปีติ มันทำให้กายโยก โยกซ้ายโยกขวา โยกหน้าโยกหลัง บัดนี้เฮาสิเอาออกมาโยกสั่นระหว่างท่ามกลางแขน เพื่อให้มันสะเทือนเข้าไปในอวัยวะทุกสัดส่วน จั่งซี้ ก็ออกมาให้มันสั่น สำหรับคนที่สะสมเอาเฉพาะสิ่งที่เป็นอกุศล คนจิตใจต่ำ มันก็สิว่า โอ้ย ทรงเจ้าเข้าผี ความนั้นความนี้ ก็คือมันชินแต่แนวนั้น ก็เลยบอกแต่ละคนว่า บ่ต้องไปอธิบายมันดอก ปล่อยมันโลด ปล่อยมันเว้าไปของมันนั่นแหละ เมื่อเฮาบ่ตอบโต้ของที่เขาให้มา มันก็คืนเขาเองก็ จักบ่ล่ะ เฮาบ่ตอบโต้ เฮาบ่สนใจ แต่ตัวเฮาเองเป็นผู้สั่นเอาเอง เฮาก็ยังบ่ฮู้จักอยู่ว่ามันเกิดขึ้นได้จั่งใด เห็นบ่ อธิบายในวิทยาศาสตร์บ่ได้นะ หลายๆ อย่างที่เฮ็ดนะ ผู้ร่างกายลอยขึ้นก็ลอยเล่นอยู่เฉพาะเจ้าของนั่นแหละ เฮ็ดอยู่เฉพาะเจ้าของเองโลด เล่นไปเล่นมาก็เบื่อดอก มันก็ย่างเอาดอกบัดนี้ มันลอยจั่งใดจั่งใด บ่จำเป็นต้องไปอธิบายดอก แต่แค่ของเล่นๆ กระจอกกระจอกส่ำนี้หนึ่ง มันก็ยังบ่ฮู้จักอยู่ สิไปว่าอิหยัง สิไปเอาอุพพงคาปีติมาให้เจ้าของเป็น พอแฮงนะ อุพพงคาปีติ ทำให้กายนั้นลอยขึ้น มื้อนี้ฝึกไปเล่นไป ภิกษุสามเณรเฮา ถ้าชินชำนาญแล้วฟาดแม่งลงไปสะออนอิหยังดอก อาบัติมันบ่บาดพอปานใดดอก ปาจิตตีย์เท่านั้นแหละ ยังอกุศลให้เกิดในจิตซื่อๆ ดอก บางทีก็ยังทุรใจหรือทุกกฎ ทำสิ่งที่ไม่สมควรหนึ่งดอก มันมีผู้ใดคอขาดบาดตาย เฮ็ดแม่งโลด แล้วเฮ็ดไป เล่นไป สั่งแต่มันบ่ทันได้คล่องเลยนะ ล้มหน้าล้มหลังไปนี่นะ แต่ว่ามันฝึกไปเฮ็ดไป ล้มหน้าล้มหลัง บางทีก็เป็นแต่ความรู้สึกสิขึ้นแน่ก็หัวตำเขิงตำหยัง หัวแตกไป เฮาก็เป็น แต่เฮาฝึกเล่นๆ ของเขาตะกี้ก็เลย ตกใจแน่ก็ตกเปะลงมาโลด หามึงเนี่ย มันบ่เคยเป็นเว้ย เนี่ย ก็เว้าให้ฟัง เชื่อบ่เชื่อก็ซ่างเด้ มันได้เว้าให้เชื่อเด้ จึงบอกแต่ละคน อย่าเชื่อจากสิ่งที่ได้ยินได้ฟังมา อย่าเชื่อเพราะฟังตามๆ กันมาเด้ อย่าเชื่อแม้กระทั่งตาเห็น มันธรรมดาว่าตาเห็นอยู่ก็บ่ให้เชื่อ นั่นแหละ คือเขาเฮ็ดกระดาษออกผ้า ตาเห็นอยู่นี่ แม่นแล้ว มันพลิกแบบนั้น พลิกแบบนี้ เห็นบ่ล่ะ ถ้าเจ้าของมาเฮ็ดเองแล้ว อ้าว ออกได้จั่งใดวะ แม่นบ่ เชื่อบ่เชื่อก็ซ่างเด้ บัดมึงเฮ็ดเอาเองเนาะ เฮาบ่ได้ซูนนำจักเม็ด นั่นแหละ ในการามสูตรก็พากันไปศึกษาเอา แต่พระพุทธเจ้าบ่ให้เชื่อเด้ เพิ่นให้เฮ็ดเอาเอง ให้เป็นเอาเอง เป็นแล้วเฮ็ดแล้วก็ยังบ่ยึดอีกเด้ ว่าได้ธรรมดาบ่ ให้ถิ่มทั้งเบิดอีก อันใดที่มันเป็นประโยชน์ เฮาจั่งนำมาใช้บัดนี้ ใช้เป็นประโยชน์ คำว่าประโยชน์ เป็นประโยชน์ทางกุศลเด้ กุศลประโยชน์เด้ อันนี้ ประโยชน์อันเป็นสาธารณกุศลกับบุคคลและสัตว์ทั้งหลายบัดนี้ มีของเล่นหลายกว่านี้ ที่บ่จำเป็นต้องฝึกอิหยังมากมายเลยก็มี แต่ว่าเฮาบ่บอกซื่อๆ เห็นบ่ล่ะ บอกเป็นเฉพาะบุคคลเอา บอกเป็นเฉพาะของเล่นซื่อๆ เด้ เอา อยากฮู้จักความคิดเขา เอา ท่องคำนี้เด้อ ตั้งมั่นไปแล้ว มึงสิฮู้เอาเองดอก มึงตั้งแบบนี้สิ แบบนี้ซะก่อน อยากได้อันตาทิพย์ ตาเห็นไกล หูได้ยินไกล เฮาก็บอกอยู่เด้ล่ะเนาะ แต่ของที่มันเฮ็ดด้วยความอยาก หรือเฮ็ดด้วยความบ่อยากกันเด้ เฮ็ดเล่นมันเป็นดอกแนวหมู่นี้ เฮ็ดอีหลีจั่งบ่เป็น จริงๆ จังๆ มันจั่งบ่เป็น ทุกอย่างเป็นกลางนะ ทุกอย่างเป็นกลาง นั่นแหละ ถ้าเฮ็ดด้วยอยาก เอา สมมุติว่าตาทิพย์เนี่ย โอ้ย อยากเบิ่งหีอีนี่เด้ เฮ็ดด้วยอยาก มันบ่เห็นเด้ เนาะ ตาสิน เมื่อถ้าบ่อยาก มันสิอยากไปเบิ่งเฮ็ดหยังซั่นเนาะ ตาสิน แม่นบ่ อีหลีนั่นแหล้ว ว้าย เขาบอกได้เบิดได้จุดนี้ โอ้ ยายแล้วตกใจ โอ้ย จะท้วงกูเริ่มมันหงอกเบิดละหมอยก็ได้ ตกใจ โอ้ย มันเป็นประโยชน์ก็สิเว้าไปหยัง นั่นแหละ เว้าตลกซื่อๆ ไปเฮ็ดหยังอยู่ไส ระลึกรู้คืนหน้าไปหลังก็ได้เบิดนั่นแหละ แต่ว่ามันบ่มีประโยชน์อิหยัง ถ้ามันมี ถ้าสามารถละทิฏฐิมานะ หรือเฮาแก้ความเห็นแต่ละคน แต่ละคนที่เขายอม เฮาจั่งแก้เด้ แล้วคนผู้นั้นต้องเป็นประโยชน์พร้อม เฮาจั่งแก้ เฮาจั่งบอกเด้ บ่ว่าสิมั่วซั่วทั่วไปเด้ ฮู้อยู่ปากซื่อๆ ก็แล้วไปเลยเด้ โป่งเป้งโป่งเป้งก็หนีโลด จั่งซั้น มีตั้งเยอะตั้งแยะของเล่นอยู่นี่ อยู่นำเพิ่นก็อย่าด่วน อย่าใจร้อน อย่าตัดสินด้วยตนเอง บ่ซั้นเพิ่นสิบอกไว้บ่ อย่างน้อยๆ จัก 5 พรรษา อยากไปทางใด ก็จั่งเว้าอีกแบบหนึ่งตั๊ว นั่นแหละ เป็นหยังเพิ่นคือให้ถือนิสัยนำครูบาอาจารย์ 5 พรรษาซะก่อนจั่งไป มันอยู่ในพิจารณาของเพิ่นนั่นแหละ แม่นบ่ 5 กะซ่างเด้ เพิ่นสิให้ไปล่ะ เอาไปอยู่หั่น เอาไปอยู่นี่ สอนอันนั้นสอนอันนี้ แนะแบบนี้แบบนี้เด้อ มันก็บอกเองตั๊ว แม่น 5 แม่น 6 แม่น 7 แม่น 8 แล้วบ่เป็นตา มันก็ผูกคอไว้นี่แหละ คันทนบ่ได้มันก็สึกเท่านั้นแหละ ยากหยัง นั่นแหละ อย่าเพิ่งใจด่วนใจเร็วนะ อย่าเพิ่งใจด่วนใจเร็วว่าเพิ่นบ่รู้นะ มันบ่สมควรพอสิสอน บ่ทันถึงเวลาพอสิแนะให้ มันก็บ่แนะเด้ล่ะ นั่นแหล้ว โอ้ย บ่รู้หยังดอก ว่าไปเด้เนาะ ก็จริงๆ ก็บ่รู้จริงๆ เนาะ ตาสิน ก็บ่รู้เท่านั้นเด้ล่ะ ว่ากูบ่รู้ ก็บ่รู้ เพราะว่าบ่มีดอกอันนั้นนี่ บ่จักหยัง ก็บ่ฮู้จัก แล้วก็แล้วหั่นตั๊ว นั่นแหละ เบิ่งไปหั่นแหละ ฝึกตัวของได้จริงๆ มันนั่นนะ ฝึกความอดทน ฝึกความเพียรและพยายาม อดทนอดกลั้นในตนเองนั่นแหละ แต่ยอมให้เพิ่นด่าได้มันก็นั่นตั๊วเนาะ โอ้ย ธรรมดาบ่ เฮาไปแต่ละหม่องแต่ละหม่อง บ่ได้อยู่ดีปานนี้จักเทื่อ บ่มีจักหม่องนะ บ่มีจักหม่องเลย ที่สิอยู่ดีกินดี บ่มี ถ้าซี้หม่องให้เฮานอนก็พู้นอยู่ไกลๆ ทั้งห้างคัก ผ้าห่มผ้าเสื่ออิหยังบ่ได้ฮู้จักหาให้เด้ ไปนอนพู้นไปว่าซั่น ศาลาก็ห่างๆ อยู่ตั้งพังทับคอเลย โบสถ์ตะกี้ก็โบสถ์เก่าๆ ไปนอนนั่นโบสถ์ไปว่าซั่น โอ้ย โบสถ์ก็หัวพระโบสถ์แล้ว สอดเบิดล่ะ โบสถ์โบราณโบราณซั่นตั๊ว บางเทื่อก็ เอ้า เฮาก็สบายอยู่เด้แหละ แป้นแผ่นเดียวก็นอนแหมอยู่หั่นแหละ แต่ละหม่องไป ไปมาทั่วเบิดแล้วแหละ จนบ่ไปไสอีกแล้ว ขี้คร้านแล้วเนาะ ตาสิน บ่อยากไปไส บ่อยากไป บ่อยากมา เป็นอิหยังก็บ่รู้ล่ะ บ่จักคือกัน เป็นซื่อๆ อยู่ของมันจั่งซี้แหละ เขาอยากให้ไปหั่นไปนี่ แต่งานนิมนต์ก็ยังบ่รับไผแหม ซื่อๆ อยู่ อย่ามานิมนต์ได้ไผก็ดี คร้าน เนี่ย เว้าหม่องนี้แหละ ยังจบเนาะ บ่ไปนะ นั่นแหละ แต่สิ่งใดที่มันเป็นประโยชน์ต่อคนได้ เฮาก็เฮ็ดไปนั่น อยู่แค่ว่าสามารถที่สร้างเพื่อประโยชน์ให้กับบุคคลได้ สัตว์ได้ ก็เฮ็ดไปเท่านั้นเด้ โอ้ คือจั่งเฮาเห็นเฮ็ดอยู่นี่แหละ เฮ็ดถนนหนทาง ไปไฮ่ไปนาให้คน พอมีเงินเฮ็ดก็เฮ็ดไป สร้างกุฏิวิหาร หรือขยายที่ธรณีสงฆ์ ธรณีธรรม หมู่นี้ก็เฮ็ดไป ขยายไป จั่งเด้ แล้วบ่แล้วก็ซ่างเด้ ตายจั่งใดก็ตามเด้ ความเป็นและความตายบ่ได้มีความหมายกับเฮาเด้ อยู่นี่ก็อยู่แค่ว่าสิพอได้สร้างนั่นสร้างนี่ให้คนซื่อๆดอก สร้างไปก็บ่เอาสากินข้าวเทื่อเดียวเนาะ บ่คือพวกเจ้าได้กินหลายเทื่อคักปานนี่ หั้งกินหลายหั้งป่วยหลายเนาะ ได้บอกหลักการแต่ละคนที่เวลาเขาแสดงความเห็นที่บ่ตรงกับตัวเองเป็นมา ให้เบิ่งอารมณ์ตนเอง นั่นแหละคือการละ ต้องมีการกระทบกระทั่งต่อกันละ บ่ซั่นที่ว่าจิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหวนั่นละ ละ ไม่หวั่นไหว บ่โกรธ บ่ดีใจ เสียใจไม่มี ดีใจก็ไม่มี มันก็รู้ของมันในหั้นเอง ได้มาหรือเสียไป ถ้าบ่ยึดแล้ว บ่มีได้ บ่มีเสีย ลาภหรือยศมันบ่มีอยู่แล้ว ได้ลาภเสื่อมลาภ ได้ยศเสื่อมยศ สุขกับทุกข์มันบ่มีอยู่แล้ว มันสิเอาอีหยังมาคำว่าทุกข์ได้นะ สรรเสริญและนินทามันบ่มีอยู่แล้ว มันก็ซื่อๆอยู่เด้ล่ะ นั่นแล้ว นี่ละเอิ้นว่า เฮาต้องอาศัยโลกมากระทบนั่นเอง อาศัยสิ่งภายนอก คือคนอื่นนั่นแหละ ถ้ามันมีความหวั่นไหว ถ้าเขาย้อง ยกย่องสรรเสริญ ดีใจ นั่น หวั่นไหวแล้ว เห็นบ่ ถ้าเขาย้อง เอาแล้วเด้อ มันตั๋วเจ้าของบ่ได้เด้อ โกหกตัวเองไม่ได้เด้อ เวลาคนย้องเจ้าของว่าจั่งซั้นจั่งซี้ดี เอ้ย ยิ้มหัว ยิ้มซื่อๆ หัวซื่อๆเด้ ด่าก็ยิ้มหัวได้คือกันเด้บัดนี้ เขาย้องเฮาก็ยิ้มหัวได้คือกัน ด่าเฮาก็ยิ้มหัวได้คือกัน ด่าเขาเฮาก็หัวได้คือกัน เนี่ย นั่นแหละเป็นธรรมชาติของมันอันหนึ่ง แต่ว่าพวกบ่ธรรมชาติ พวกยังไหลไปตามอารมณ์อยู่ นั่นแหละ ทั้งเบิดก็เบิ่งเจ้าของเอง ถ้าเขาย้อง เบิ่งความรู้สึกพี้ ถ้าเขาด่าก็เบิ่งความรู้สึกเจ้าของพี้เด้ นั่นแหละ จึงเน้นย้ำว่า อย่าแสดงความคิดเห็น อย่ายืนยันตัดสิน ให้ละความเห็นใดๆทั้งปวง ความคิดเห็น ความเห็นทั้งหลาย ละให้สิ้น แต่ว่าวิธีละ เฮาก็ต้องฝึกตนเอง อยู่กับโลมมั่ง อยู่กับอุณาโลมมั่ง อยู่กับอุณาโลม อยู่ ณ จุดเดียว ถ้าไปจุดอื่น มันก็เป็นสองจุด สองจิตไปแล้วเด้ ความคิดเกิดขึ้น เกิดแล้ว นั่นแหละ มันว่าฝึกเอา วิธีฝึกก็เป็นของง่ายๆ ทุกคนมานี่ ถ้าเขาบ่ฟ้าว ก็อยากให้เขาฝึกนั่นแหละ 5 นาที 10 นาที ทั้งชีวิตตัวเองยังไม่รู้นี่แหม ตัวเองคือบ่ฝึกเอานะ แล้วก็การที่มาฝึกอยู่นี่ก็คือ ถ้าคนต้องการจริงๆ ต้องการมาฝึกจริงๆ ให้วางความรู้เก่าๆ เหมือนกันกับเราเริ่มต้นใหม่ เจ้าสิภาวนามา 20-30 ปีก็ซ่าง แต่ว่าเราอยากรู้แจ้งแบบนี้ ก็ยอมให้เขาบอก แล้วก็ฝึกเอา มันเป็นแนวใดจั่งเพิ่งว่ากัน ก็คือความตัดสินใจเชื่อหรือไม่เชื่อ จริงหรือไม่จริง อยู่ที่ตัวเอง เขาก็แค่แนะนำให้ซื่อๆเด้ คืออักขาตาโรตถาคโตล่ะ แม้เราตถาคตก็เป็นแต่เพียงผู้บอกทางเท่านั้นหนึ่งเด้ บอกทางให้ เจ้าสิย่างบ่ย่างก็ซ่างเจ้าเด้ อันนั้น นั่นแล้ว การแนะนำให้แต่ละคนเหมือนกัน ถ้าผู้ใดเถียงหลายก็บ่ต้องแนะนำหลายดอก พอ เขาเก่งแล้วก็ซ่างเขา จบนะ เฮาสิใส่ใจเอาเฉพาะผู้ที่เขาใส่ใจตัวเขาเองนะ บางทีก็หลายอย่างเขาถามมา แต่ว่าเฮาส่วนมากเฮาบ่ค่อยตอบคำถาม เขารอแค่แหล่ขี้หมาของพวกนั้น เขารอแค่แหล่ความนั่นความนี่ บางทีก็ถามลองซื่อๆเด้ มึงมาบวชโลด มึงเก่งเนาะ เอาละแม่ มึงเก่งเท่าใด สู้เณรนะโมก็บ่ได้ เณรนะโม 3-4 ปีแล้วเด้ 3 ปีแล้วเนาะ มาบวชอยู่นี่ บางคนก็ว่า 7 ปีบวชได้ไหม ว่าซั่น โอ้ย บวชได้แต่ 5 ปีพุ้น มันมาขอแต่ 5 ปีพุ้น หังบ่ให้มัน หัง 7 ปี มันบวช 7 ปีเด้เนาะ แม่นบ่ พ่อมันก็เลย เจ็ดบ่หึ เออ แปดเนาะ มันจบ ป.1 เออ นั่นแหล้ว บวชได้ตั้ง 5 ปีก็บวชได้นะ เก่งเด้ส่ำนั้น อยู่ได้ 3 ปีแล้วนี่เนาะ เออ 3 ปีแล้ว เก่งกว่าตาสินอีก ตาสินยังบ่บวชไหม แม่นบ่ เก่งกว่าพ่อมันอีก พ่อยังบ่บวช เออ เพราะฉะนั้นด่าว่าลูกบักห่ามันก็โลดแล้ว แต่พ่อมันก็ด่าเด้ มันแม่นของง่ายปานใดเด้อ เออ ฟังนิดๆหน่อยๆ แล้วไปจินตนาการเอา ด้นเดาโดยเหตุผลแต่ของเอง เอาความเห็นเจ้าของเป็นใหญ่ พวกมหาตำหนิ เออ มึงมาบวชกับกูนี่ มึงจะฮู้จัก แม่นแล้วบ้านๆ พวก ที่จริงเฮาบ่ได้แยก บ่ได้แยกสาย บ่มีธรรมยุต บ่มีมหานิกาย มีแต่โพธิธรรม โพธิจิตเดียวกัน อาจารย์เฮาผู้เดียวกัน คือพระพุทธเจ้า เท่านี้ บ่ได้มีอย่างอื่น นั่นแหละ แต่ว่าลูกศิษย์ไผ ลูกศิษย์พระพุทธเจ้านั่นแหละ แต่ว่าเจ้าสิทำตัวเป็นลูกศิษย์แบบใด ลูกศิษย์เลวก็มี ลูกศิษย์ดีก็มีเนาะ บาดนี้เป็นหยังมันคือแยกบาดนี้ ก็การประพฤติปฏิบัติบ่เหมือนกัน เฮาก็เลยต้องคัดออก มันธรรมดา ถ้าอันใดที่มีความเห็นไม่ตรงกัน ผิดกัน แต่มีความเห็นตรงกันแล้ว ศรัทธาเสมอกัน จาคะเสมอกัน ความเห็นต่างๆเสมอกัน ตรงกันแล้ว มันก็อยู่นำกันง่ายตั๊ว มันก็เลยมีการแบบนั้น เหมือนแยก แต่จริงๆบ่แยก แต่ว่าเจ้าบ่ทำตามพระวินัยเองนะ เออ เฮาบ่อยู่นี่ เฮาบ่มีเด้ผูกแขน เป่าปลุกเสกเลขยันต์ เฮ็ดน้ำมนต์น้ำมัน เออ เครื่องกลางของขึงของขัง มันมีเด้ มีแต่ซุ่มซื้อเอาในตลาดนะ ของผูกแขนจั่งสิซื้อเอาเสือกควายโลด อันนั้นมันน้อย สวนเข้าใส่ดังเจ้าของเลย โง่หลาย ชั่วหลายก็เลย เออ พระพุทธเจ้าเพิ่นสอน อยากได้หยังเฮ็ดเอา อัตตาหิอัตตโนนาโถ บ่แม่นมีความหวังกับผู้อื่นนะ สมัยแต่เก่าก่อน เออ เขาเจ้าแสดงฤทธิ์แสดงเดชได้จริงๆ บัดนี้ แสดงได้จริงๆ ปกป้องชีวิตผู้อื่นก็ได้จริงๆ ปกป้องทรัพย์สินก็ได้จริงๆ แต่พระพุทธเจ้าคือห้าม เพราะคนจะพึ่งพาตัวเองไม่ได้ จะไม่ช่วยเหลือตัวเอง มีแต่ความหวังรอให้ผู้อื่นมาช่วยตนเอง เพิ่นจึงห้ามบ่ให้แสดงแนวเหล่านี้ แสดงจริงสำเร็จตะกี้ บ่หาแต่สมัยนั้นก็ได้ เพราะทุกคนบ่เห็นนำ ตัวเฮาเองทดสอบโดยตัวเฮาเองได้จริงๆ แต่ว่าบ่เฮ็ดให้ไผ เพราะว่าหยัง เขาจะไม่สามารถพึ่งพาตัวเขาเองได้ เขาจะรอความหวังแต่กับผู้อื่น เออ เพราะธรรมะนี่ ต้องฝึกหัดปฏิบัติ ต้องรู้ด้วยตนเอง ประสบการณ์ด้วยตนเอง เข้าถึงด้วยตนเอง ปัจจตัง ปัจจตังนี่เป็นคำที่เหมาะสมแล้วก็สวยงามจริงๆ คำว่าปัจจตัง พึงรู้ได้เฉพาะตน เนี่ย บุคคลผู้อื่นไม่ได้รู้กับเราเด้ อธิบายอันนั้นอันนี้อยู่ เขาบ่ทันได้ เขาต้องไปฝึก แล้วเขาต้องไปรู้ เขาต้องไปได้ความรู้สึกในตัวเขาเองเด้ เชื่อบ่เชื่อก็ซ่างเขาเด้ อันที่ว่า เออ เฮาอธิบายให้ฟังสำหรับผู้ที่ยอม ถ้าผู้บ่ยอมก็ด่าไปแม่งโลดก็จบตั๊ว ยากหยัง ก็สิมาสนใจอีหยัง ซ้ำสิมาทดสอบทดลองกันเนาะ แน่จริงมันก็ละกิเลสให้เขาติ ถ้ามันเก่งเนาะ ก็เรื่องจริงแล้วมันบ่อาจสามารถ หายใจแทนกันไม่ได้ นี่คือความจริง เออ กินข้าวนี่อิ่มแทนกันไม่ได้ ร้อนและหนาวแทนกันไม่ได้ ป่วยแทนกันไม่ได้ ตายแทนกันไม่ได้ มีแต่คำเว้า ใช่ปะ เออ นี่ความจริงเด้อล่ะ นี่ก็ดี แล้ว แก้กรรมให้กันมันแก้ได้อยู่บ่ บ่ได้ จั่งซั้นตั๊ว พวกที่งมงายกับเครื่องรางของขลัง ก็ตายมาก่อนแล้วนี่ล่ะ ตายเบิด ไผก็เลย หามันนี่ นั่นแหละ จั่งว่าเฮาเฮ็ดหยัง เขาคือบ่ฝึกหัดปฏิบัติตนเอง เพื่อให้เห็นว่าเฮากำลังเป็นทุกข์กับสิ่งใด ยึดสิ่งใด เอาอย่างน้อยๆ ทุกคนก็ได้ฟังความจริง เกิดมาทุกคนนี่ที่บ่เคยป่วย บ่เคยไข้ บ่เคยเป็นหวัด บ่มีจักคนเด้นี่เนาะ เกิดแล้วต้องแก่ ต้องเจ็บปวด ต้องป่วย ต้องพลัดพรากจากสิ่งที่รัก นี่แหม ความจริงแต่ละคนที่พ้อๆ เจ้าสิเชื่อบ่เชื่อก็ซ่างเด้ล่ะ เนาะ เป็นเรื่องของเจ้า แต่ความจริงเกิด แก่ เจ็บ แล้วก็ต้อง โอ้